ఈరోజు నేను ఫస్ట్ మన ఫ్రెండ్స్ కి థ్యాంక్స్ చెప్పాలనుకుంటున్నానన్నా. ఎందుకంటే మన డౌట్స్ అన్ని క్లియర్ చేస్తున్నారు కదా. అవునరా చింటూ, వాళ్ళు మన డౌట్స్ క్లియర్ చేయడంతో పాటు నా మైండ్ ని కూడా బాగా క్లియర్ చేస్తున్నారు. అందుకే మీ అందరికి థ్యాంక్ యూ సో మచ్. అన్నా, బాబాయ్ ఇంతకీ ఈరోజు ఏం చెప్పారు? రే చింటుగా, నీకు షాపింగ్ అంటే చాలా ఇష్టం కదా. అంతేకాకుండా రకరకాల సామాన్లు, కొత్త కొత్త వెరైటీ సామాన్లు మార్కెట్లో ఏమొస్తే అవన్నీ మన ఇంట్లోనే ఉండాలి, వాటన్నిటితో మన ఇల్లు నింపేయాలి అనుకుంటావు కదా. బాబా కూడా ఈరోజు అలాంటి ఒక వెరైటీ షాప్ గురించి చెప్పారా. అవునా అన్న, ఎక్కడుందన్నా షాపు? మనం కూడా షాపింగ్కి వెళ్ళి కొత్త కొత్త మోడల్స్ ఏమైతే ఉన్నాయో అవన్నీ తెచ్చుకొని ఇంట్లో పెట్టుకుందామన్నా. రే చింటూ, ఆ షాపు ఎక్కడో లేదురా, మరేదో కాదు, ఇదే ఆ షాపు, మన తండ్రి షాపు. ఇందులో రకరకాల సామాన్లు దొరుకుతాయి, చాలా వెరైటీ సామాన్లు దొరుకుతాయి. అంతేకాకుండా మన తండ్రి ఈ షాప్కి మనల్ని యజమానులుగా చేస్తున్నారా. అవునా అన్నా, ఇది మన తండ్రి షాపా? ఈ షాప్లో ఏమేమి దొరుకుతాయన్నా? ఏమేమి వెరైటీస్ ఉంటాయన్నా? అదేంటన్నా, మన తండ్రికి షాప్ ఉందని నాకు ఇంతవరకు తెలియదు. అలాంటిది మన తండ్రి మనలను షాప్కి యజమానులుగా చేశారు. రే చింటూ, ఇప్పుడు మనము అనంతమైన తండ్రి ఎదురుగా కూర్చొని ఉన్నాము. ఇప్పుడు మనం మన తండ్రి నుండి ఆస్తిని తీసుకోవాలి. మన తండ్రి మనకు జ్ఞానాన్ని ఇస్తూ ఉన్నారు. అందుకే హద్దు విషయాలన్నిటినీ వదిలిపెట్టాలి అని చెప్పారా. మన తండ్రి దుకాణము చాలా పెద్దది. ఇంకా నీకొకటి తెలుసా, మన తండ్రి సుఖ సాగరుడు, పవిత్రతా సాగరుడు, ఆనంద సాగరుడు, జ్ఞాన సాగరుడు కూడా రా. అన్నా, మన తండ్రిది ఎంత మహిమ ఉందన్నా నేను రాసుకుంటాను. మన తండ్రి సుఖ సాగరుడు, పవిత్ర సాగరుడు, ఆనంద సాగరుడు, మళ్ళీ జ్ఞాన సాగరుడు. రే చింటుగా, ఈరోజు మురళి అంతా మన తండ్రి మహిమనే ఉంది. కాబట్టి నువ్వు ఇంకా రాసుకోవాల్సింది చాలా ఉందిరా. అన్నా, ఇలాంటి ఇంపార్టెంట్ పాయింట్స్ నువ్వు స్లోగా చెప్పన్నా, పరిగెత్తకు, నేను రాసుకోవాలి. మన తండ్రి ఇంకా శాంతి సాగరుడు, పతిత పావనుడు, లిబరేటర్ కూడా రా. అంతేకాకుండా మన తండ్రిని నువ్వే తల్లి, నువ్వే తండ్రి అని కూడా గాయనం చేస్తారు. ఇలాంటి మహిమ ఇంకా ఏ మనుషులకు కూడా ఉండదురా. అన్నా, నాకు ఇంత మహిమ విన్న తర్వాత ఏం గుర్తొస్తుందో తెలుసా? పెద్ద పెద్ద వ్యాపారస్తులు ఈ ప్రపంచంలో ఉండే వెరైటీ సామాన్లన్నీ తెచ్చుకొని వాళ్ళ షాప్లో పెట్టుకుంటారన్నా. అప్పుడు ప్రపంచంలో ఉండే వెరైటీ సామాన్లన్నీ వాళ్ళ షాప్లోనే ఉంటాయన్నా. అలాంటి వాళ్ళ షాప్కి ఎంత పెద్ద పేరు వస్తుందన్నా. వాళ్ళొక బ్రాండ్ని మెయింటైన్ చేస్తారు, క్వాలిటీని కూడా మెయింటైన్ చేస్తారన్నా. అలాంటి వాళ్ళ షాప్కి ఇలాంటి వాళ్ళు కూడా పోరు. అలాంటిది మన తండ్రి మహిమ వాళ్ళతో పోల్చలేనంత గొప్పగా చెప్తున్నావు కదన్నా. ఇంత గొప్ప తండ్రి దగ్గర ఏమేం సామాన్లు ఉంటాయన్నా? ఎన్ని వెరైటీలు ఉంటాయి? మన తండ్రి ఎలాంటి క్వాలిటీని మెయింటైన్ చేస్తారు? మన తండ్రి దగ్గర దొరికే సామాన్లు ఈ ప్రపంచంలో ఇంకెక్కడైనా దొరుకుతాయా, లేదంటే ఇక్కడ స్పెషల్ గా దొరుకుతాయా? రే చింటూ, మన తండ్రి దగ్గర దొరికే సామాన్లు ఇంకెక్కడా దొరకవు. ఈ సామాన్లను ఇవ్వడానికి మన తండ్రి పరంధామం నుండి అందుకే రావాల్సి ఉంటుంది. మన తండ్రి ఖజానాల బండారము. అందుకే మన తండ్రి దగ్గర ఏం కావాల్సింటే అవి ఎవరైనా ఎంతైనా తీసుకోవచ్చు. మన తండ్రి సాగరం సమానం రా. అన్నా, మన తండ్రి సాగరుడని చెప్తున్నా. మన తండ్రి దేంట్లో సాగరుడన్నా? ఇంకా ఖజానాల బండారం అని చెప్తున్నా. ఇంకా ఎవరికి ఎంత కావాలనో అంత తీసుకోవచ్చు అని అంటున్నా. ఇంతకు ఈ షాప్ లో వస్తువులు ఎలా తీసుకోవాలన్నా? క్రెడిట్ కార్డు, డెబిట్ కార్డు, మళ్ళీ క్యాష్ ఏదైనా పర్వాలేదా అన్నా? ఇంతకు ఈ షాప్ లో వస్తువుల్ని తీసుకోవడానికి ఒక్కొక్క వస్తువు ఎంత కాస్ట్ అవుతుంది? అసలే ఎక్కడ ఈ ప్రపంచంలో దొరకని వస్తువులు ఇక్కడ దొరుకుతాయని చెప్తున్నావు. అవి ఇవ్వడానికి మన తండ్రి పరంధామం నుండి వస్తాడు అంటున్నావు. కాబట్టి ఒక్కొక్క వస్తువు ఎంత కాస్ట్ ఉంటుంది? అందరూ ఈ వస్తువులను ఎలా తీసుకోవాలి? రే
చింటూ, మనము శివ జయంతిని కూడా జరుపుకుంటాం కదా, అంటే ఖచ్చితంగా శివబాబా పరంధామం నుండి వస్తారు. అందుకే శివ జయంతి జరుపుకుంటాము. మన తండ్రి వచ్చి ఏం చేస్తారో తెలుసా? వచ్చి స్వర్గం గేట్లను తెరుస్తారా. అందుకే మన తండ్రిని హెవెన్లీ గాడ్ ఫాదర్ అని అంటారు. మన తండ్రి వచ్చి ఎప్పుడు స్వర్గం గేట్లు తెరుస్తారో అప్పుడు నరకం గేట్లు ఆటోమేటిక్గా క్లోజ్ అయిపోతాయిరా. అన్నా, నాకైతే గేట్ వే ఆఫ్ ఇండియా ఒక్కటే తెలుసన్నా. బాబాయ్ ఏమో స్వర్గం గేట్లు తీయడానికి వస్తారంటున్నా. అవి ఎక్కడున్నాయన్నా? ఎలా తెరుస్తారన్నా? గేట్ వే ఆఫ్ ఇండియా అయితే ముంబైలో ఉంది. మరి స్వర్గం గేట్స్ ఎక్కడున్నాయన్నా? మన కోసం మన తండ్రి స్వర్గం గేట్లు తీయడానికి ఎంత దూరం నుంచి వస్తారు కదన్నా. అదేందో మనకే చెప్పేస్తే మన ఇద్దరం పోయి ఓపెన్ చేసేస్తాం కదా. అప్పుడు మన తండ్రికి ఎంత సహాయం చేసినట్టుంటుంది కదా. ఈ విషయంలో మన తండ్రికి మనం సహాయం చేద్దామన్నా. మన తండ్రి శ్రమను తగ్గిద్దాం. ఇంతకు మనం మన తండ్రికి ఈ విషయంలో ఎలా సహాయం చేయొచ్చు? సహయోగులుగా అవ్వడానికి మనం ఏం చేయాలి? రే చింటూ, మన తండ్రి మన కోసము అంత దూరం నుండి వచ్చి స్వర్గం గేట్లు తెరుస్తారు. అంతేకాకుండా రకరకాల వెరైటీ సామాన్లను మన కోసం తీసుకొస్తారు. తండ్రి అంత దూరం నుండి వచ్చి మనకు ఎన్ని వెరైటీ సామాన్లు ఇస్తారు. కానీ మన తండ్రి అయితే అలసిపోరు. మన తండ్రికి కష్టమని కూడా అనిపించదు. కానీ మనమే తీసుకోవడంలోనే అలసిపోతామంటారా? అన్నా, మన తండ్రి అంత దూరం నుంచి వచ్చి ఇస్తుంటే మనం తీసుకోవడానికి ఎందుకు అలసిపోతామన్నా? అయినా ఇచ్చేవాళ్ళు అలసిపోతారు గాని తీసుకునే వాళ్ళు ఎందుకు అలసిపోతారు? ఇంతకు తీసుకోవడంలో ఏం కష్టం ఉంటుందన్నా? రే చింటూ, మన తండ్రి చెప్తున్నారు, మనము అర్ధకల్పం నుండి తండ్రిని స్మృతి చేశామంట. అందుకే మన తండ్రి మన కోసమే వచ్చారు. కాబట్టి ఇప్పుడు బాబాయ్ ఏం చెప్తున్నారంటే నన్నొక్కరిని స్మృతి చేయండి అని. మనం ఇప్పుడు వికారాలను దానం ఇచ్చేసి పవిత్రులుగా అవ్వాలి. అంతేకాకుండా అందరికీ ఈ అవినాశి జ్ఞానధనాన్ని దానం ఇవ్వాలి. దేవతల్లాగా మధురంగా అవ్వాలి. మన తండ్రికి చేసిన ప్రామిస్ ని నిలబెట్టుకోవాలి. అన్నా, మన తండ్రి ఈరోజు మనల్ని న్యూ వరల్డ్ మేకర్స్ గా కమ్మన్నారు. అందుకోసం స్వయం పట్ల మరియు అందరి పట్ల లాఫుల్ గా అవ్వండి అని చెప్పినారు. లాఫుల్ గా అయితే లా మేకర్ గా కూడా అవుతామన్నారు. అన్నా, నేను కొత్త ప్రపంచాన్ని స్థాపన చేసే న్యూ వరల్డ్ మేకర్ గా అవ్వాలనుకుంటున్నాను. అన్నా, బాబాయ్ ఏమో న్యూ వరల్డ్ మేకర్ గా అవ్వాలంటే లా మేకర్ గా అవ్వాలన్నారు. లాఫుల్ గా ఉండమన్నారు. ఇంతకు మనం లా మేకర్ గా ఎలా అవ్వడమన్నా? మనం లా కాలేజీకి వెళ్ళి చదువుకోవాలనా? మన ఏజ్ కేమో లా కాలేజీలో అలో చేయరు. మరి ఏం చేయాలన్నా? మన కోసం బాబా లా కాలేజ్ ఏమైనా సెపరేట్ గా పెట్టారా? మనం ఏమైనా అక్కడికి వెళ్ళి చదువుకునే ఛాన్స్ ఉందా? చెప్పన్నా, నేను న్యూ వరల్డ్ మేకర్ గా అవ్వాలి. ఎలా అవ్వాలో చెప్పన్నా. రే చింటూ, బాబా ఇంకా ఈరోజు ఏం చెప్పారంటే కర్మ చేస్తూ కూడా కర్మ చెడ్డది కానీ మంచిది కానీ ఆ ప్రభావంలోకి రానేకూడదు. అప్పుడే మన కర్మాతీత స్థితి తయారవుతుంది అని చెప్పారు. రే చింటూ, నీకొక ఇన్ఫర్మేషన్ చెప్పేది మర్చిపోయానురా. నిన్నటి నుండి రాత్రి యోగం క్లాసులున్నాయి. 21 రోజులు కంటిన్యూస్గా మనము ఈ ప్రపంచానికి రాత్రి 9:15 to 9:45 సకాశ్ ఇవ్వాలంట. బాబా నుండి శక్తుల్ని తీసుకొని అందరికీ నింపాలంటరా. ఎప్పుడూ మిస్ చేయకూడదు. అందుకే ఖచ్చితంగా మనము ఆ టైంలో అటెండ్ చేయాలి. అన్నా, నేను రెడీ. నేను అస్సలు మిస్ కానన్నా. ఫ్రెండ్స్, మీరు కూడా మిస్ కాకూడదు. నేను ఎగురుకుంటూ వచ్చి మీరు సకాశ్ ఇస్తున్నారా లేదా అని నేను చూస్తాను. సరే ఫ్రెండ్స్, ఈ రోజు కూడా మా మురళి డిస్కషన్ ని విన్నారు కదా. ఈ రోజు కూడా కామెంట్ బాక్స్ లో ఎక్స్ప్లెయిన్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్ కి షేర్ చేయండి. ఫార్వర్డ్ చేయడంతో పాటు లైక్ చేయడం, సబ్స్క్రైబ్ అవ్వడం మర్చిపోకండి. మీ అందరికీ